And so Hank Pikachu survival will take Hank from Triple A crown control of Chase Paul push potential to Hank Pikachu heroes and the smart នេះ Yep line up rating ខ្ពស់ជាងគេរហូតដល់7ចុចគឺ Chase Paul eSport Yep បាទចឹងយ៉ាងណាមិញយើងលេងទៅមើលជាមួយនឹងការប្រកួតរបស់យើងក៏សូមស្វាគមន៍មកកានការប្រកួត M5 World Championship ក្រុម Stake ថ្ងៃទី6នៃការប្រកួតជុំក្រោយនៅក្នុងក្រុម Stake របស់យើងគូទី1ជាមួយនឹងហ្គេមនេះបើសិនជា Triple A ទទួលបានជ័យម្នាក់គាត់ទទួលបានលេខ3ក្នុង Pool A នេះបាទបាទអញ្ចឹងយើងឃើញជាក់ស្ដែងហើយជាមួយនឹងពូ Hero របស់គាត់នេះខ្ញុំណែសម្រាប់នៅក្នុងបច្ចុប្បន្នបើយើងគិតពីការកាភេ KDA មិននៅតែ Triple A មានប្រៀបជាងនៅក្នុងការ perform ក្នុងហ្គេមនេះបាទអូអត់ឆៃយករ៉េសាណូបាទយក click អត់ផល click មួយស្គាល់ខ្លាំងមាន slide បងបាទទៅគាត់អាចទៅយើយូរ៉េនៅយក purify វិញយាអាចដាច់គេ slide អញ្ចឹងទៅគាត់យកតយោគាត់អាចថាគាត់នឹងធ្វើការពាក់ជាមួយនឹង hard score បន្ថែមទៀតគាត់ក្នុងហ្គេមនេះណាបាទចុះអេប្លែម25 3នាក់ពេញពេញតែម្ដងជាមួយនឹងហ្គេមនេះអូកាស៊ីអេចុះអាកាស៊ីក៏យកវ៉េអាកាស៊ីក៏យកជាមួយនឹងម្លំ focus mark យ៉ាប់បងក៏យកអញ្ចឹងដល់តែគាត់យកទៅឲ្យណាគេតេសមួយគាត់គាត់ 6A បើសារគ្នាគាត់អេអាចដែរព្រោះអីគាត់ដាក់គ្នាមួយស៊ីនត្រៃអញ្ចឹងអត់ស៊ីនត្រៃតេសបន្តិចតិចទៅបាទបើចេញទៅតិចទៅមិនខំអេប្លែមគាត់ការពេលវេលាយូរហើយគូដោនដល់3 second ហ្នឹងប៉ះដល់3 second យូរនេះផ្លែនផ្លែអស់បាទបាទពួកគាត់យកខ្វាន់តំឆាយទៅក្ររត់លឿនហ្នឹងដាក់មកជិះមកជិះទៅរត់លឿនហ្នឹងតែនឹងការសម្រេចចិត្តរបស់គាត់ដូចខ្ញុំហ្នឹងបាទសម្រាប់ហ្គេមនេះយើងក៏លេងទៅមើលជាមួយនឹងការមកដល់ដូចខ្ញុំហ្នឹងខណៈពេលដែលយើងក៏លេងទៅមើលជាមួយនឹងការខំវត់ក្នុងទីហ្វៃអឺទោះបីសម្រាប់ចិត្តរបស់ខាងក្រុមវីត្រុនគាត់មានជាមួយនឹងវ៉ាឡេនទីណាចាំកូពីអាតាបេតមិនថាអាតាបេតរបស់អាកៃទុកបាទខ្សែគ្នាឯងឬមួយក៏ជាមួយអាតាបេតរបស់ត្រូលយ៉ាងណាក៏ដោយប៉ុន្តែសម្រាប់ចិត្តរបស់ខាងក្រុមទីហ្វៃស្ពតគាត់នៅតែមានហេតុរ៉ូដើម្បីតែការខសាអាតាបេតវិញបាទអាកាស៊ីឡៃនេះអាចនឹងមានគ្រោះថ្នាក់ផងដែរជាមួយនឹងគាត់យកស្វេបជូរ៉ូហ្វាយសងបាត់ទៅហើយអូណូវ៉ាជូទីហ្វៃបាទគាត់សិតសិតយកចឹងវិញហ៎បាទសំខាន់មិញអាស្គីលរបស់គាត់នៅក្នុងការទៅអណយគេហ្នឹងគាត់ដាក់ស្គីលពីមកខុសជួយយ៉ាងបន្តិចហ្នឹងតែមានអាកៃម្ដងឡុកបន្តិចដូចគ្នាមកដែរខ្លាចគាត់ខ្លាចគេហុកត្រូវកំបោឬក៏មិនបានគាត់យកជឿនេះគាត់ធ្វើយក flick គាត់ flick អីស្អីហ្មងអត់មានអាហេរ៉ូណាអាចទៅការចាប់កូនបានទេបើជួយនឹងហ្គេមនេះហើយមកឯការ flick ជួយគ្នាបានទៀតប៉ុន្តែគាត់យកជឿទី5វិញជាមួយនឹងហ្គេមនេះបើអានឹងជាការត្រាច់ចិត្តរបស់គាត់ដូចគ្នាមកដែរតែយើងមើលឃើញជីវិតរបស់លេខគេជឿទី5ហ្នឹងសាណូទាត់ free សាណូគឺ free ទាត់ហ្មងបើថាលេខ5ចិត្តត្រែងរត់រួចហ្នឹងយប3 4ជើងអឺគេនិយាយថាគឺគាត់ចេះគាត់គិតថាអូយើង cover ជាមួយនឹង damage pick off របស់សមាជិកខាងក្រុម Default Sport ជាមួយនឹងការ pick off របស់ Goofin ទៅអញ្ចឹងគឺយើងអូខេហើយសម្រាប់ early game ប៉ុន្តែចេះស្ដែងទាំងតែនៅក្នុង team fight ក៏មាន damage បញ្ចេញពីសាសាណូរីគ្នាដែរជាមួយនឹង game នេះអញ្ចឹងសັບជួយ team fight របស់គាត់ក៏អាចការរត់បានដែរជាមួយនឹង game នេះបើយើងមើលជាមួយនឹង Sintra គាត់មាន blink ជាមួយនឹង Super Upa ក៏គាត់មាន blink ដែរការពិតគាត់មាន blink តែ blink របស់គាត់មើលទៅវាខ្លីហ្មងដាស់ដាស់ដាស់ការដាស់ហ្នឹង blink គេកាត់ខ្លីតែបាទគេ nerf ពីផាច់មុនគឺ nerf ចងាយនៃការ load បានខ្លីអញ្ចឹងវាខ្លីពេកអញ្ចឹងបើសិនគិតមើលទៅក៏ប្រហែលការគិតផុតដែរមក slide របស់ Sano ដេញទាត់ដល់3បាល់ទៅតែមកជួយនឹង game ពេល10សេងមួយ late game mid game 3បាល់ទៅហើយសំខាន់គេនេះគឺគាត់ free solo kill មួយស្មោះមួយ goal lane គឺគាត់ទាត់ជាមួយនឹង Yupa ចាញ់ណាបាទទាត់ Yupa ចាញ់ជួយ Yupa ក៏ពិបាកមែនទែនជួយនឹងការចាញ់មក control lane ដូចគ្នាដែរបាទទាត់តែគាត់ហាក់គ្នាគាត់ទៅជួយបានអូអូបាទភ្លាមៗជួយនឹងការហុកអត់ចំទេពី troll Yupa អត់ខ្ចីយក spellsprint ឬក៏អីជាមួយនឹង vengeance ណាសត្វតំណាក់ខ្លាចគេហុកចង់ខកត្រូវគាត់ខ្លាចដល់មិននិយាយទៅគឺគាត់បើថាបើយើងគិតមើលបងបើកាចាហើយនឹងកាឌីតាអាហ្នឹងផាច់គាត់អាចយក clicker ណាតែបើគាត់ឃើញ franco ហ្នឹងតែគេហុកត្រូវតែហុកត្រូវបាទបាទដល់ពេលគាត់យក spell ជួយ define ដល់3នាក់ហ្នឹងទៅ franco របស់ troll ដូចជាមានដាមេចអាតអត់ចូលអត់ចូលក្នុងការប្រកួតមកចូលលេងគឺមានដាមេចបង flick cam យកប្រឿងបាទជាមួយនឹង game នេះអត់ខ្វល់បាទតែ flick cam ដែរជាប់ណាហើយមួយទៀតជួយនឹងហ្គេមនេះទោះបីលេះថាឲ្យកូហ្វីនគាត់ទៅមុននោះមើលក៏មិនក៏ដោយគាត់អត់ខ្វល់ទេសំខាន់គេនេះគឺគាត់មានអាកៃដើម្បីទៅការ cover ខ្លួនឯងហើយបើស្អាគេ copy មកច្បាយយើងវិញគាត់អាកៃ copy អត់មិន cover ប្រហែលបាទជួយនឹងហ្គេមនេះលូត្រាតែជាមួយនឹងស៊ីនត្រាគាត់ copy អត់មិនបើអាកៃដើម្បីការ cover វិញព្រោះតែបើស្អាស៊ីនត្រាគាត់ copy អត់មិនបើអាកៃវាប្រៀបដូចជាហ្គេមនេះឲ្យតែគេឯងនឹងចាំតែ cover ចាំតែ cover តែគាត់បាន control objective មិនថាគាត់ធ្វើបែបហ្នឹងក៏បានជាមួយទៅ flick cam នេះ control កន្លែងនេះជាមួយនឹងការ flick cam ចាប់ជាប់ជាមួយនឹង super palm ជាមួយតែមួយផងដាច់ចាប់សពគ្រប់បាទជួយបាននិយាយចឹងអត់ហុកទេដាក់ទៅ flick cam យកមកបានតអត់ចេះទេជាមួយនឹងការដេញវាយយកតែម្ដងជាមួយនឹង Akashi ទៅណាចុច kill fight នៅតែ Shadow អាចបន្តការ kill បានមកវិញដូចគ្នា3បាល់ដូចខ្ញុំនិយាយ3បាល់បីបាល់តិចតិចដាស់គៀលមកចង្អាមតិចតិចស៊ីនត្រាពេល copy អាកៃកវិទៅគេតាត់យកបាទដាស់គៀលមកចង្អាមដាស់គៀលមកផុនខុសមកផុនមកចង្អាមមានអីប្រណូប្រណូអាចង្អាមថាគេនៃរ៉ែងរបស់ប្រណូតាត់ដល់ទៀតតាត់ដល់ទេហើយមានកូនមានស្លាយទៀតមិញនេះគ្នាណៃកូនស្លាយចូលតាត់ម៉ាំងបាក់មិញខ្ទេចតោះមានហាសខ្លោមួយហ្នឹងមិញហ្នឹងបាទ
เกมนี้ซานจีซานจีเกมนี้บสกมือจุ่มมือดังท้องที่ไฟเราจับก้อนจับดำกับลกบันใจนะจังบดดำเป็นตีอะแต่ทดลองตีล้างซานจีไม่ได้ใครไปได้จังมาเตอร์มือการปังเงียบฟองได้นอกจุ่มมือตาสังยาตามน้องจุ่มมือทอทอมันนี่ก็มีการรีเซ็ตมาเป็นตัวนี้ได้เงียบมือจุ่มมือน้องมาตีก็โลดกันนี่ฟองได้เดินไวตะวิ่งตะเมาเดินปีนทีมยาตามน้องอะไรนี่โดยมือทางเกตล็อกจุ่มมืออัตซีฟองได้เทียมรีเซ็ตได้หรือก็ยังน่าเลี้ยมๆบุกยอดก็ทอยาตามน้องจุ่มมือโตรหกทอมือกาซีจุ่มมือตักบุกไวยตบอามินจมวยนังเนื้อเต้ไวมึงทอจะตามน้องบุญตงใบตามน้องสมาชิกบอบบีจะออกกันในชั้นโน้ตเนี่ยจมวยนังกาคุปปี้ตลอดไก่ฟองได้ปีซินตราไอ้หนึ่งกับวีได้ในใต้อเตจมวยนังซาซังกับวีบ้านมึงกับวีมาวิ่งโดยกินในฟองได้จมวยนังทอมันนี่ตาในนาสักชิวยาบ้านก็ไม่ตายจมวยนังทอมรีตรีมยูซันซอนเชียร์บอบไพ่ด้วยจอดฟังใช่ใช่ใช่จมวยนังดิตรีแช่แช่ก็คือไม่ดิตรีมันบ้านเลยแช่โบซีซีเซาเมียนเนี่ยเมียนแรดเบย์ทุกคนไม่จ้างกันเลยไม่ยังไหวเหรอไม่ยังไหวนั่งก็อาจจะเป็นตรีอ๋อไม่เอาไม่เอาตรีเอาตรีอะโบสีสีเขากันไฟให้เป็นตรีเป็นโลต์อ๋อแต่สองตรีมันจะสองเดียวตรีใช่โบสีสีเขาอัดเชนตรีหมดไฟยาตามน้องข้างกรอมในตามันอาจย่อจมูกทีวันเทรเต้เดซามิ่งจมูกซานจิโรเทตมาพวกไหนก็ไปตายจมูกนังกาไข่ตามน้องปีโบซิเซียวบาปเพียงบานจมูกนังทอมสมโตตือเทรเต้มวยโดยขี้นี่แต่กับเพลงเมื่อซานโนข้างเลื่อนตัวดัชเทรเต้ให้สำคัญโกดัชจิตมาเคโกตะลูกไฟเทียนบ้านี่นะมีนะซานโนติดเทียนตอดต่อไม่ตียิ่งก็ท่าเติมจมูกหลอดหลอดที่มวยสารโนจังตัวนะช่วยนักเกียรติทราบช่วยที่ฟ้าจากอ๋อนะเจอเมียนปลายหางได้ช่วยที่ฟ้าจากอ๋อดูเชียงวันได้แบบก้อนบ่าช่วยนักเกียรติไม่ทุบไปแฟลกก็บักอัตเมนหมอกข้าเนี่ยนายน้อยกว่าไทยบักอัตเมนหมอกคือเรื่องแต่เกมไฟฟรีหมอกคือเด็กเกมไฟฟรีให้มือเทียบบอสก็บักอัตเมนโรลมอกเหมือนไอ้เนี่ยกร้อยพลิกล้วนสมาชิกระบบการกระตุ้นทริปออลอีสปอร์ตไอ้หนึ่งโทรพลิกคำหนึ่งจะคอมโบเพื่อเหมือนกูฟินในสร้างหนึ่งมาตองแต่ตีแฟลกแฟลกบ้างเนี่ยมันก็ตัวต่างเนี้ยนะมันเนี่ยช่วยนักเกียรตินี่ไอ้ยมท้ายแฟลกไอ้ที่บอกก่อนมันก็จริงช่วยนะไอ้ทีมแบกหน้าในครองอาร์เทเนียสในครองมิชิคอลดิฟันเอาบอกจังเกียรตินี่คือเจียฟรีทาร์เก็ตตั้งสมาชิกมันก็สมาชิกมิชิคอลดิฟันในทีมวันไหนช่วยนักกัสโลดิดักสันสอบไปเป็นช่างเหมือนก็เป็นช่างซานโนตัวต้องใบบาลเลยใบบุญบาลตั้งเตยมาจุดบนกับพอยอ้อนมีนพาดที่ข้อดีฟอนมันเตยเพราะนั่งมาจุดบนเกมนี้บ่าจะยันน้ำไม่ยังเลยจะเบอร์จุดบนเกมหางกระดมซีป้ายกับคนมันมันชื่อที่มันได้ในสันเชียร์ฟอนจะไปเตี้ยสอดต้นน้องในเลยในเอออะไรอย่างไรก็สักครั้งก็มีอัลเบตสันเชียร์ก็มีอัลเบตช่างออสควอลมาสมัครก่อนบ่าฟรีไม่มีได้จุดบนตลาดตีบุญในหางกระดมบ่าเราป้ายดึงยันเออร์ลี่เกมบอกก็โชว์ไว้จะเลยสันเชียร์ดึงฟรีสเตย์สันเชียร์ปีติดตัวไปกับน้องตราปีมาซ้อมไหมเนี่ยปีซ้อมไหมเอพีแบรนด์ดาบุญโซนอันนั้นเกตบัตโซนให้เกตบัตโซนเคลียร์ติ๊กแต่เลยทีมฟลัสบ่าจากนี้ติ๊กติดพอร์ตฟอร์ตเกอเลยฮะมันเรื่องน้องสไตล์ไม่มาตั้งแต่ไปปีบัตโซนไปในความกับคนอัมไฟไว้เยอะไงบัตโซนยังไงกับน้องตราทำไมเดี๋ยวมีกับน้องตราไว้ได้เยอะนะแต่ไปกับคนกลายกลายจุดเป็นอัมเซ็งเอาไว้ยังตั้งคือเกตเป็นการน่าอะไรกับน้องตราบ่าเอ๊ะมันยาวกว่าเลยพวกเซลล์ครูนันนะกี้ได้พอร์ตบ่าบ่าพอร์ตบานเลยทริปพอลอีสปอร์ตฟรีสมาร์ทได้แต่ไม่มีบานเลยซานจิแต่เล่นเลยยูเวนัสทั้งนั้นไอ้ยังซานจิบานโดยกิการคลังแตนดังทักเกมเหมือนมีนดิเมจไว้จะเลิกควอตเต้บานชิมวยเนี่ยดำไปตบชิมวยนั่งเทรดทีวันเทรดนับเลยมิดแลนด์ฟรานตงสมาร์ทจะมาทีมไฟได้เต้เปลี่ยนเปลี่ยนชิมวยนักการ์ดดอกมอขังคราวปลดยอดแต้มดองว้าชิมวยนี้อันที่เป็นบอกก่อนไอ้คนพลาดพลาดคือตกแต่ cover นี่ใต้ปัดน้องบานสำหรับแรกกันได้ชิมวยโตรฟลิกแฮมยอดแต้มดองชิมวยโกฟินกันได้จะโน่แต่ไม่กล้าข้ามทำไว้โดยที่เนี่ยบางนายปีซินราชิมวยนักการ์ดใครจับจอดชิมวยโกฟินจะมุดตักเอาโจ้เด้ตาซองไอ้เนี่ยตอบจะสักเกะกะพรำเนี่ยยอดแต้มดองบุกชิมวยตาซองบัตไม่ได้เลยตาซองบัตเตอร์ไฮลงโคลนไปบัตไฮช่วยทริปเปิลสปอร์ตมาหนึ่งท่าจังมือใบกับน้องตราดีขึ้นหนึ่งประการชุดบนในกองรับทางทำไมถึงกองการบัตส้นแต่เราจะดับปีไว้ด้วยนี่ชุดบนในการคัมโบในอาร์ติเบตบอสทริปเปิลสปอร์ตระบายถึงจับมาไหนมาชุดบนในแกมินคิวไหนชุดในการคัมโบโจฟิกเกอร์ระบายการคัมชุดบนในอาร์ติเบตในคัมโบเช่นมอปีกับฟินดีขึ้นมาไหนลูตาแต่แกมก้อนมีชุดบนในตาซองก็เป็นตาซองในการมากับเวอร์อาร์ติเบตระบายการไข่ชุดบนในสินตราชั้นเติมก่อนอาจจะการปลายคัมโบทางบ้านใจอยู่ที่ในท้องสีไฟบ้าไอ้คณะเพื่อนชุดบนในการหกระบาดโตรมันการหกระบาดโตรนี่จะอาจจะเป็นการปลายประมาณนี้ชุดบนในแกมนี้เดือดซะแต่แพโรโดโอ้หกจอบมวยบางได้กันเลยในโบกสมุยตักได้แต่เลอโบซีเซียวบาร์ได้เงี่ยมือชุดบนในซานโนฟรีไม่ตอดยอดตอดยอดยอดแต่น้องเมนชุดบนในมาติดามากันใครก็ปลายคัมโบชูในตอดยอดแต่น้องบานในตะเคียนตะเลอแบล็กโดยคณีพงได้สมาชิกระบาดทริปโพสต์ในตะวันตกการเดินไวโดยโดยโจตันลวดชุดบนในพบพอบเบอร์โดยคณีมันได้ยังท่าสมัครเกียร์หกบอสโตรอะไรเถื่อนไปบ้านครองทีมไฟเปลี่ยนโปรยเนี่ยโปรยบอสซีโย่หน่ะไปเดี๋ยวหกพริ้มคือกดอัสกิติปีอย่างบนนังปีดองอ่ะปีดองกระดาษกิติปียังต้องกัดต่อมาดูที่วันไหนแต่เหมือนจับปัดไปบอสซีโย่ในบนเกมยัยต้องแย่ตอนผ่อนหมดเนี่ย
อย่าต่อพ่อผมวัดไวไฟก่อนลือก่อนลือก่อนไอ้ทายขยมไอ้ทายขยมมาหกพลับไวไฟเลยเนาะมาไม่กวนเกมบ่าแต่ไว้แต่สำคัญคอมเพลชิมวยนั่งซูเปอร์ป้ากว่าจะประมาณดิมเมย์กับกรอนโดยเนี้ยพังได้บาซันจิบาซันจิเป็นติดเตี้ยบาซันนี่ก็ตอนเชงมาสักร้อยบาซันจิก็เชงมวยเตี้ยยังกระทาซันจิอันมีคนหนักโดยเนี้ยบ่าแล้วก็เชงเปียที่มันโอ้ยปีบาไปบ้าตับแสกไปบ้าแต่มาจมวยนั่งแปลกบ้าจมวยนั่งเนี้ยดึงไว้บล็อกแต่มวยนั่งซานโนยังตามน้องอะไรในกองแตงยังมวยจมวยนั่งซานโนประตูชีวิตไว้มาเป็นโดยเนี้ยพังได้บัตรบางชีวิตตะเลซานโนกองแตงบ้านบุญเคี้ยวมาเป็นตะเลอากาศฉีมาเป็นโดยเนี้ยพังได้โอ้ตัวจอดได้บ้าบีกับตรอนซานไอ้ไม่กูน่าโดยซาแต่ซานจีกับโดจิตาซังมอคางคราวเอกะไว้ยังคางคราวยังตามน้องล็อกจมวยนั่งแก่ได้โดทาเกตไว้จมวยนั่งแปลกยังตามน้องอะไรนี่จมวยนั่งซินดราก็มีการกุปปี้อัตเมรก็ตามมากับพอดมีอ่ะกล้ามีอ่ะกล้าของกล้าใครที่ดราม่าหรือเปล่าไม่ใครที่ดราใครจะแบล็กมากกว่านั้นให้หมดก่อนอัดเถื่อก็ตาต้อยที่ดราใครฟรีโจมตุ้มปีทำไมเนี่ยว่าจะว่าอย่างไรอ่ะดูแลหรือเปล่าก็จังตามมาทำไมพยายามที่ดราจังเฉยๆการพัฒนาสองเหมือนก็จังเฉยๆไปว่าจังเฉยๆแต่ไม่ว่าก็ใครแต่ไหนมันก็ชัวร์ไปมาสำหรับคนใครจะตัดแบล็กมวยมาหายเยอะๆๆไปดังนั้นนั่นคือขาดบ้องอ่ะบานเคลมวยมันคือก็ฉะนั้นยังมีอ่ะกล้าการพี่ออยู่จมวยดังลอนนี่มันอย่างอีซี่อีซี่เต็มน้องแต่งเดอะเดมิแบล็กบอมเดมิบอสซานโนมีไหนซานโนมีก็มีพลิกเกอร์แต่ยังไม่ก็กดเฮ้หกชัวร์เจอเลอโบซิซิโออันบุกได้เตะกองแต่มินจมวยดังอากาชิจามช่วยนั่นแต่ได้จะเริ่มมาตีโดยเนี่ยพังนายกองแต่โดยจะบานใหญ่ดิเมย์ระบาดซุปเปอร์ปามีนคลังเต้นชื่อคลังเต้นก็เลยจะเมื่อตัวมวยตาสองอันมินกูนาพนาจมวยซุปเปอร์ปาโจมร้องไปดาววงยาตามเราตรุ๊กตุ๊กชิงตรุ๊กตุ๊กชิงใบเนี่ยได้มาไรบรูโน่ก็ได้ได้ซาตาฟีเนี่ยแต่พนาจมวยกายยาลอมินิได้เตะเพลมเพลมจมวยซุปเปอร์ปามันจมวยโตรทิปเคียชื่อคลังเต้นดิเมย์ระบาดซุปเปอร์ปาโอ้ยโน่ซุปเปอร์ปาข้ามไปมารอเป็นเต็นแต่มีการแตะมวยปีอาชีมันสร้างสถานการณ์อาชีหรือก็แตะมวยเตยดีขึ้นมาถ้าตัวหนึ่งก็ได้แซงก่อนมีดมวยเป็นเชนเต้ประตายก่อนไหมเต้แต่แบนแต่การซานจีดมวยกับมวยซานจีก่อนเลยหาตาเมียนมวยในภาษีบอกก่อนหลังเชฟบอกว่าเนี่ยนะมาเนี่ยจุดซานจีเราเชฟเตยสร้างหน่ออาชีก่อนแบนเตอร์แบนเตอร์มีได้ลงทุนเอาซานโดเก็บไว้ตัวเก๋นะมาเนี่ยมันโอ้ปั๊มเอาโชว์ร้อมจัดชูร์ไฟย่อมองมาร้อมคือจัดชูร์ไฟดมเมย์กวาดโดยบ้านใหญ่ดมเมย์จับตามชื่อเตยชื่อเตยบัตรสัญญาอันนี้เนี่ยล็อกกวาดได้คือประมาณน้องกาไว้ก่อนเด่นว้าย่าอย่างไรไอ้แก้มอันนี้มีเกมที่ไม่ด้วยนะฮะบีตอนสั้นก็มันเล่นย้อยจิ๊บพอยฟอนเล่นสุดทรูมาได้มาจากเมืองดีบีตอนสั้นมาจากเมืองเกมนี้ขณะไปเดียร์ยุบปากคือฟอนมีเด็กกับใครไงมาจากเมืองโกฟินโจแต่ปลายเล่นอันนี้มวยนักอัลเทอร์เมทของได้ไหมนั่นเซนเกย์กับวีกับเวย์วอตตอนอันนี้ตัวน่าสนใจกว่าโดยขี้มันซินทราจับตัวแล้วต้องจับแต่เราคุณฟินที่มาได้อันมีเด็กไปเป็นจิ๊บคอร์สแลนด์จังคลิกอ๋อแต่ไม่พี่โรชันแต่ก็จังเฟิร์นก็คือก็จังตัวอัลเทอร์เมทไปเล่นใช่ไหมลิมเงียนปากลิมเงียนพ้องไม่เงาบัตโซ่น่ะเลยเกลิดใบจัดปีเคโกลเวนไอคีไบเวนไอคีไบเวนไอคีไบเวนบัตเนี่ยโดยมันจะเชียร์ใต้ชิมงตาซังชิมงนังกาสไตล์ชิมงนังอัลติเมทบาร์กอนด้วยคือโอ้โหเลดบาร์กอนที่การปกจังปกโบชิชิโอเป้มาชิมงนังเก็บนี่ก็เชื่อครับบุกไปแจ้งเดอะซินทราก็ปีอันเดอร์เมทบอกว่าใกล้ระบบตาจอหน่อยจังแต่โอ้โหบุกซีซีโอก็เป็นไอเทมฉลาดนะเดี๋ยวก็กดเป๊ะท่านแกนี่ไม่กี่บุกกอดได้ไหมหนึ่งไม่กี่บุกกอดไม่ยังสร้างธรรมดาสร้างธรรมดาเมื่อก็เป๊ะตุ้ยตับแปะกระดาษปีไอเทมราโยเชียมเฉินยอมอย่าป่ะโดยสารก็โฟกัสเชียมชันงี้ทุลในโครงการตบตุ้ลช่วยดังกูฟินดีเคียวไงตัวไอ้กูฟินก็มีไม่ขอบชนะกันแล้วแต่สำคัญไม่แบบตุ่มตึกมันออกปีกั้มสำหรับก็ให้ในมวยกอดเมียนช่วยดังอากาชิก็ตองมองเป็นพ้องจังวิจิอากาบอกกอดมวยในโครงการจังในโครงการโจลิคิวไงให้กูจิอากาบอกกอดมวยในโครงการแต่มวยเอาสมาชิกระบบติดพอร์ตสปอร์ตกอดมาพิกเอาบอกกอดช่วยดังการมาเซตอาร์ตไปเลยจะมาชดจังเต้ให้ชาวแมนต้องเอาช่วยดังโดยตะบานใหญ่ตับแฮซุปเปอร์ปังเกแน่ว่าจุบเวนเกนี่ขณะเพลย์ได้ซุปเปอร์ป้าคือกดดุมไปชนะนะเอ้าชุดฟ้าจ้าวมวยจำลองมาเซโน่เงยมันมีซุปเปอร์ป้าเนื้อตาบรรโตกาไวเลอร์ซานจิเยอะแต่มองมาตรึดมากรองมาตรึดมากรองโดยที่เพิ่งได้สมาชิกระบบทริปโพสฟอนอะไรนี่เตอร์บานสมาชิกระบบบีทีโอซันคือกันล็อกเวนโดยที่นี่ย่ายังไม่ยอมจุบเวนเกนี่ฟังนะว่าวิกิทรอนซันที่กรุบมาบอกเป็นแต้มดองทริปโพสฟอนปีบางการจังแมนเป็นแตนจับไซโน่ยังเลยจะมาจุบเวนทีมไฟยังไปจับเอาทีมไฟก็เดินแต่ซานโน่ต้องคือเตอร์จุบเวนแบล็กดึงไวไปทีมไฟดีขึ้นมาไหนมันนั่นยังกระทำก็สมาชิกระบบทริปโพสฟอนก็พีเอโร่จังในบรรยากาศแต่บอยเอาแบล็กเพื่อการโชว์มอกก่อนสเปรย์สตันจับบอกจุบเวนจับตัวเกียร์เรือแบล็กจำลองแต่ไปทีมไฟชิสแดงแทงแต่แข่งรอบทีมโพสฟอนก็ต้องพีเอโร่จุบเวนสมาชิกระบบบีกิทรอนซานมุนตัวตู้ท้องการจะการพีเอโร่มันไม่ปัตย์เนี่ยในกระไรแบล็กบ้างเป็นไวฟรีนะไอ้ฟลิกแคมได้ฟลิกแคมยอดแต่มองอะไรในเตเลซูเปอร์ป่ะแต่ในแต่ไอ้ลิงมองข้างเราตัวน้อยอ๋อมันได้มาจุบเวนการฟองคลอร์บอลฟาดิกเนียจุบเวนเกมนี่ขณะเป็นวอตมินล็อกการ์มขณะเป็นยิงเรือจุบเวนอาจจะเป็นบอลตรอนมินติดเต๋แกนี่คือคนชนะยิงกี่วันไหน
จุบันสานก็มีอันเป็นบอตาซองให้เดี๋ยวบริการของบอลตีก็ไปลงเทมจอมตาซองไทยบุกเลยอากาศีไฟยตามน้องได้เลยอากาศีมวยกองตายเงี้ยมือจมวยนั่งแบล็กได้เลยเลยยูซองบางจมวยเนี่ยดึงล็อกเลยชาโนยตามน้องโตรก็ติดเองไว้บางได้แต่จมวยในซุปเปอร์ป้าหาโดยจิพองครัวบางได้จมวยในการชอบชื่อไฟก็โดยจิอัลติเมทชอบจมวยวินเลยนะชาวบ้านหมดเคียวตะเลยก็ฟินโดยคีมาไอ้กลายเป็นจมวยซาชิบูนโตนสมาร์อันยังรีเซ็ตลอนมาวินโดยคีพองได้ปีบีกับทรอนซันอันยังโจมาคันเทสได้เตะปีสมาร์เชอร์บอลทริปพอร์ตสปอร์ตเงี่ยมือจมวยในชาโนตลอดตะเตียมวยพองได้นำไปรีเซ็ตก็โดยจิยอดเชียมโดยคีเงี่ยมือจมวยนังตาซองเหมือนเมียนจมวยนังอัลติเมทโจตาอันยังเกย์ไว้พองได้กลายเป็นจมวยนังแปลกดึงไว้ยาตามน้องเลือดตาซองได้จมวยตาซองมวยซาชิอันยังตอบจมวยนังกาไข่ไว้ยอดจมวยนังแปลกยาตามน้องมาป้าแปลกซาชิมโลกลางแตนในตาไอ้ดอกถอยมาโดยคีพองได้เงี่ยมือจมวยนังซินราก็อัดดอกถอยมาโดยคีลอดมาในกับมันเลยสมาร์เชอร์บอลบีกิทรอนซันยาอู้มันก็ทะเลาะบ้านได้จ้าบอกแต่ใครไปปั่นมันโจลจากการสินนะในคนทางการเบาได้บ้านก็ถอยบ้าอย่าทำไอ้เกมนี่เดี๋ยวไม่บอกก็ต้องมาจังบ้านชนะวิกฤตวันนี้แต่เกมนี้กดกันติดโจลกันติดลงบีกิทรอนซันมีร้อนทาร์ดไปแล้วไปเลยกดไปทีมไฟยังด้วยเกี่ยวเตะมวยไปชอตจมูกสมาร์เชอร์บอกคางกลมทีมพอร์ตสปอร์ตบ้านชนะจมูกทีมพอร์ตสปอร์ตเกมนี้คือกดปีบ้าด้วยทีมวันนี้ในโครงการโจลทีมไฟแต่ในโครงการโจลทีมไฟปิกออฟบ้านมวยเม้นแต่แบล็กเล่นตาบ้านถึงเป็นของไวซานโดยจังซานโดในโครงทีมไฟบ้าอะไรทำการโชว์ไวไปใช่ยังไม่มาชนะในจมูกในเกมนี้ว่าจะยังไงไม่ยังไงที่บอกว่าจะมีลอตอินแฮนด์มอตี้ดีขึ้นมาได้ลอตนี้บ่ตึงมือจะสไลน์เตอร์สมาร์ทเชอร์บอกทางกระดมที่พอร์ตสปอร์ตบ่ก่อนมีนเดอะเมจคือก่อนอาจจะเอาอีจุ่มเป็นตาส่วนแต่ใครจุ่มเป็นสมาร์ทเชอร์บอกบีกิทรอนสันหายเอาก่อนคลีก่อนตัวจุ่มเป็นลอตอินฟรีทำไมจะไงคลีจุ่มเป็นลอตอินขึ้นมาได้แต่ยังไงก็ปีมาไว้ยังนะไอ้นั่งดิฟันจอเต้หมวยลอตนี่สำหรับทริปพอร์ตอีสปอร์ตเปลี่ยนๆลอตมือนี่มีการฟรีเคลียร์ยอดแต้มน้องอะไรนี่คือจมูกหนึ่งล็อตบาร์ได้เงินมือจมูกหนึ่งเป็นแรกกะบ้ามวยเนี่ยเมามือนี่คือขาดคลังแฟนทเวย์อับเชงเต้บานเตรียมแต่ทีสุริแรนด์เพลย์มิดแลนด์มวยใต้ปนอมมวยล็อตนี่อันยังบกได้ติดหรือเตะปิดมาจากบอบบี้อ๋อหกมวยพังได้แต่เลอะมาตีใต้เมียนการเอ็มยูสกิลโดยคืนพังได้ทเวย์อับเชงเต้มวยล็อตนี่บานเตรียมแต่ทีสุริแรนด์มวยเพลย์ใต้ปนอมบีกับทรอนก็เหมือนเฮียนกับโจลึกนี่เล่นจมูกหนึ่งเซฟเกมโดทอยน้องกาฟาร์มาวิ่งโดยคืนนี่บานปีกเลยนะเอมาจากเกมนี้นะมันนั่งอยู่กับท่าแผลก็แผลก็บักอาจจะเป็นยืดติดจมูกก็บักบักเลื่อนติดเชื้อติดเมาส์ไอ้นั่งไอ้อยู่บ้านที่สี่แต่แรงบ้านเลื่อนเกตเตะลอดหลังชัดได้ลอดได้มันก็บักเนี่ยเมาส์ใหญ่ๆมาบ้านนั่งพายุก็บักแต่ไม่ไปยังแต่ไม่ถ้าไม่มาลอดนั่งไอ้ท่าอยู่บ้านมุ้ยอยู่บ้านที่สี่ใช่ไหมโอ้เป็นท็อกคอมเดียวสบายไม่ใช่ตัวอยู่ไม่ใช่ดังไม่ใช่ไปก็เลยไปมาพอโคลิดแผลมเคเชอร์ไหนบ้าอ๋อที่เห็นทุกวันรอไปทริปไปอีสปอร์ตมาจังหน่อยทีมไฟถ้วยเกมนี่คือกันลับปะบะเกมปะบะเลยนะซานโนกับมินจูนอวินาเนชเชอร์ได้ช่างกับแบทแล้วขอคือสกอตติฟันชาร์มแดนตกทีมเอกแต่ซาเปเล็กได้ยังน้อยแต่เหลือซานโนไปคือก็ปะบะเลยในเกมนี้ใช่ๆว่ะช่วยในเกมนี้คือคณะไปเดซานโนรอสนะจิงพีนอร์ดเชอร์ลุ่นติงไอทีมเรื่องหลายซีนทรานคือว่าไปเกิร์ฟคลุ้งไอ้เนี่ยแต่ยังไม่ถูกเพราะคนนั้นของกดเบอร์สองกดแรงงานของทีมไฟบุกกดใช้เฟนตกเล็กไปบุญป้าหนึ่งไอ้ถึงเชี่ยวการของอูฟ้าบอลรอมาจะไปเฉลยกดบอลชมวันนี้แกได้ยิงช้าเมื่อจะสไลด์ขณะไปเดี๋ยววัตถุมีนบอลคางครองบีกิตรอนซันด้วยจุดจัดเจี๊ยคลังเหมือนเดิมชมวันนึงแกไม่ได้ได้โดนพรามเคโกเลยเนาะปัตตายผู้คนน่าจะทำการเดือดสร้างชมวันนึงกับนักแสดงการเล่นแซวระดับดับใบเอกเรียกว่าเตรียมชมวันนึงการคอมโบมาชนมาชนซันเติมกดทาร์ดดี้โอเคหนึ่งทำการเหมือนกันทีไฟดับใบจะการยิงจุดเนี่ยแต่เราบอลชมวันนึงกดในเกมแกนี้ปัตตายยิงนักแสดงชมวันนึงเล่นเกมทีไฟเดินเข้มบอลแสดงคางครองไม่น่าแฟนคอมยืนเคสมวยครองไม่ได้ในไอ้แต่ตัวบอลชมวันนึงการปราชัยมาวันนี้เคลียร์บ้าบางเกมแต่ไม่ลำนั่งโดยคะแนนแต่อาจจะมาท่าหกสัดสายสับนะบอลทอสปอนแต่อาจมีอาการของการคอมแบ็กมาเป็นโดยคะแนนพองได้แต่เงินเบอร์ชมวยนั่งทางกล่อมซานจีอาจมีคนนำบางได้ได้ซาดิเมย์บอลซูเปอร์อุปาโดยบางยังยังนับไปเดลเลตเกมดิเมย์ชื่อคลั่งเป็นแต่ปีบาซูเปอร์อุปาเลี้ยมเลี้ยมสมาชิกบอลทริปพอยสปอร์ตคอมคอร์ดคอร์ดล้อได้ชมวยนั่งการเห็นซานจีบอลคอร์ดคือเล่นแบดเอาชมวยนั่งซานจีแบดยาวตามน้องแต่สมาชิกบอลบีกับทรอนซันคือคอร์ดฉลาดโดยคะแนนบาดังตะเกียบแบดคือเหมือนงี้เอาจับบ้านได้จีมใส่ชมวยนั่งซูเปอร์อุปาโดยคะแนนพังได้เลี้ยมเลี้ยมบาดชมวยนั่งลอดยาวตามน้องชมวยลอดไม่ดีตาทริปพอยสปอร์ตไอ้นั่งโชว์มาคันแทได้เตะเลี้ยมเลี้ยมไอ้นั่งฟาลอดได้เตะบาดเจ็งชมวยนั่งแมปบอสซานจิในขังกราบไอ้นั่งเกย์ฟาลอดยาวพังได้เลี้ยมเลี้ยมมาอ้อยมาอ้อยช่วยชมวยนั่งโรมบางกายมายาวตามน้องชมวยโตรล็อกชมวยนั่งได้หกได้เตะชมวยโตรตาเอาเตะเกย์เคิร์นแมปบาร์ได้ชมวยนั่งกาหกก็เหมือนจอมโดยคะแนนพังได้ปีโตรบาดชมวยนั่งเนี่ยยาวตามน้องปีแบล็กไลน์ในล็อกชมวยนั่งชาโนชาโนบาดเจ็บตัวยาวตามน้องกองตาย
อะไรนี่ก็เป็นได้กันเลยซุปเปอร์ป้านในครั้งคราวพังได้เทมไฟได้ขึ้นชมวันของโกแลนโตนโกแลนพังได้บูนโตนสมาร์ทไอ้ยังได้ไฟได้เตะเพลียมเลียมชมวันในการดอกทอนบนโดยที่นี่แต่ชมวันของรอพังได้พิงสมาร์ทเจอระบบบีกตรอนซันซานโอ้ไม่ยุ่งกับทางกระโดดโดยสารก่อนกระถ่ายบางกระโดดกระโดดไอ้ได้ไอ้กระชี้เต็งแต่ก่อนมีพิกเกอร์ไม่ยุ่งแต่ก่อนมีพิกเกอร์จังกูกระถ่ายว่าปีมาไอ้ใจแต่ไม่ตรอลพิกเกอร์ข้ามเถิดตรอลพิกเกอร์ข้ามพิกเกอร์ข้ามแต่เลยซุปเปอร์ป้าพิกเกอร์มาเข้าโบว์มาฟินเตอร์แต่นอนหลับบ้าจังทีมไฟได้ขมิ้นชมวันหนึ่งโกแลนโตนหนึ่งโกแลนทีมไฟเดาสามยามกำลังแต่สำหรับทีมฟีแต่หลอดตะวินตะเมาก็มันแต่มวยหลอดนี่อันนี้มันฮะล็อตนี่ตมอนแต่ได้ลูตราตะโกนแลนมาดอลเต็มใหญ่ๆบ่ามาสั่นอย่าเอาควอตเต้ตัวเองยังมาคือมีได้ยังนี่แหละควอตพลาสต์ได้แล้วมาสมาชิกทีมพอลสปอร์ตแต่งแต่ควอตทำการเติมเพลย์มินเน่หนึ่งใบแต่การจำทำการมอสปรายแต่การสมาชิกระบบบีตรอนก็ได้ไงถ้าบีตรอนก็ต้องทางทีมพอลสปอร์ตก็มีหนึ่งใบทำการเป็นเจ้าของการไปล็อตเลยจึงเป็นเติมแต่แบทล็อตแต่มาดอลสำหรับกอล์ฟในมวยเกมนี้แต่งหน่อยจุดบริษัทที่ก็ตะการเนี่ยใช้แบบบีจีมาได้รุ่งจำจุดบริษัทโกแลนหนึ่งใบแต่การบ่าเลี้ยมเลี้ยมน้อยแปมต้นหนึ่งสมาร์ทได้เต้สมาร์ทเจอระบบบ่าที่พอยส์ฟอร์ดมีนปีเนี่ยในครั้งคราวพวกนายบีตรอนซันอันยังดังน้องนายเด้งไปเลยซันจิยอตามน้องล็อตมีการน็อกของนายสมาร์ทจักไอ้ยาไอ้ยาชิมุนตาสองไอ้มือวันนาได้ซาซุปเปอร์ฟาชื่อกลางเซนเมย์เงี่ยมือชิมุนหนึ่งแปลกกับบางเนี่ยดับไปเช็คแม่พวกนายล็อกชิมุนหนึ่งชาโน่กลายนี่ชาโน่ในตาบันโตกาตอดยอตามน้องกลายนี่จอดชิมุนฟินาลแล้วจะพลิกตะการเก่าตอดยอตอดยอตามน้องปีชาโน่เงี่ยมือชิมุนหนึ่งแข็งเก่าซุปเปอร์ฟาก็ได้มาวิ่งเลยมวยพังได้เลยโบโบซิโออันยังไวดังได้มีนจิมวยโมทอร์การ์ดมอลตระบาลจิมวยหนึ่งชาโน่ตอดยอตอดยอเต็มน้องจิมวยหนึ่งการ์ฮัสเลมอะไรใบตุ่มแพรมอันยังแอนได้เตะปิงสมาร์ทจอร์บอลติพออีสปอร์ตไวจิมวยหนึ่งแบล็กยอเต็มน้องมีเอโรเต้จิมวยหนึ่งแบล็กยูซองบอลควอตตระบาลเกย์จับจ่อบาร์เตอร์จืดจนเลนบาร์เลยมีนจิมวยหนึ่งโมทอร์มีนจิมวยหนึ่งอากาศิจามช่วยจอดจิมวยหนึ่งเมมไปเตะขังกรอบกับแต่ตระบาลจิมวยตาซังในแต่จับจ่อมวยเด็กในพังได้ปีแบล็กไลน์ในจิมวยหนึ่งชาโน่ปีบาใบบาบ้าไม่ได้เลยบาแบล็กบาเตอร์เฮ้ยได้ไหมมาสำหรับกดจุดบริเวณเกมนี้พายุกดจังแบดออยมาเตะดาวรุ่ยไว้เนี่ยจุดบริเวณกดแต่นั้นก็คาดด้วยคิดว่าได้ไหมครับเออประธานบอกก็ต้องอุทธรณ์บอกก็ต้องมักแค่อันมองตลอดไปถึงปีเพราะไอ้ก็ออฟมีนจุดบริเวณหนึ่งสไปติเกอร์มาเตะการรุ่ยบ้องมาสำหรับกดในเกมนี้ป่ะให้ทำมวยมันคือกดมวยฉันคือกดเตะหรือสายกดมันอันดีเลยมันตามปีนี้ดีนะจังวิจิตรการมองกดมวยระเบิดก็มองสมัยจะระบบคอนกรีตซีพอลิสปอร์ตเพื่อการเลขาตาออลอินเพิ่มมิลเลนโยแต่รอบจุดบริเวณกดในเกมนี้จังก็เชียร์การบอกกดมวยได้ต้องไปเดี๋ยวกดเอาหมายจะคิดพอยสปอร์ตไปแล้วกดมีนกดอันมีหลักการเอาสินตราก็ปีอันเป็นระบบตาซอนเวกระเบิดตะการอันหนึ่งเชียร์การคลีแลนจุดบริเวณหนึ่งวอตเมียนล็อกมีดีเคียวนาบาจังพี่เราในโครงการตบล็อตอันจุดมีนบาสมาร์ทสมัยจะระบบคังกรมบิกตรอนซันบ่าตัวใบเกณฑ์ได้ใบบนเคยโกยังไงรับได้ไปจริงๆไงกึ่งโกยนัดจริงไงบาสมาร์กอดบ่าตายยังแต่ซาแต่ดอกก็ฟินน้านะบอกปีทีมไฟนี่คือกอดแต่งแต่ล็อกจอดแต่เลอะซุปเปอร์ป้ามองคืออัปแมนโจทีมไฟซอแต่หนองมาจมุดตักคือได้มาจมุดตักคือได้ยังไม่ร้อนทำบอลเล็กกันโดยเชื่อชมวยนางอากาชีนั่นคือกอดจังบอกนั่งไงอาการบนไหนกอดไปสันโนบ้านแข่งแต่สันโนอัพพลิกเกอร์ปัตย์สันโนอัพโดนตัวได้ปัตย์มันคือสันโนพลิกเกอร์อาจจะแก่ต่างอ๋อมีนพลิกเกอร์ไฮโซแกก็ไม่ฮัสคลอฮัสคลอเตี๋ยก็ไม่ฮัสคลอแต่ก็หลังชิมกล่องเมาไม่กอดตอดยอมบ่าบ่าขอเขาบอกให้ตอดยอมของซานโนบ่าฉันคือกอดจันบอกปีดองไงบ่าฉันจันบอกปีดองไงบ่าเสือทีมไฟแบบนั่งหนึ่งไอ้ตัวการลดแต่เหลือซานโนประธานเทียบแต่งแต่ซานโนปัจจุบันกูก็หนุ่มมีพลิกเกอร์ประธานเทียบดีกรีวันไอ้ก็หนุ่มมีมาชดมาในการดีฟันไว้บ่าจังรอดพอมาโตก็มาดอนเพลย์ช็อปแล้วพวกนั้นมั่งไอ้ยังฟาคลีได้เต็มสมาร์ทเจอระบบบิ๊กตรอนซานตายเงี้ยมือจมูกนั่งมินแลนโบกฮันเตอร์แบล็กอันยังรายอดได้เตปิสมาจอบอลทริปโพสฟอร์ตแต่อเตจังยอดจมูกอัลเจเทลทีสี่ทีแรกแต่งใบเพลย์ยอดแต้มลงมวยล็อตนี่มาจมูกทีสี่ทีแรกแต่งใบเพลย์หาโดจิจมเน้นคลังแต้นอันยังมาทีมไฟได้เตเพลย์เลี้ยงจมูกหนึ่งแสนจีหาโดจิโลคลังแต้นเมมโมทอลแต่การมาอันยังตัดกระโตตีพังนาจอดจมูกหนึ่งโฟรเซนล็อกคลังแต้นแสนจีจมูกหนึ่งกาโฮสแคนมันอย่างอยู่เงี่ยมือจมูกหนึ่งตาสองจับจอบจมูกหนึ่งมาตีตอดยอดตอดยอดยอดแต้มลงฟิชานอเดเมกกับชื่อกับความพังนาเงี่ยมือจมูกหนึ่งซุปเปอร์บาร์มารวมกระดาบวงจอดวีอันเดชเตแต่แล้วแต่เมมโมทอลมาวิ่งโดจิโลพังนาฟิชานอมาเจ็บได้กันเลยชาโน่ปาเตอร์เฮ้ยโอ้บอลของชาโน่มาแล้วช่วยในเกมอีดิครีชาโน่คนนั้นคือกดลุ่ยช่วยในวินชาโน่ไปจากการติ้งช่วยในอิโมทอลวินดิครีมาไหนอ๋อเต้ชาโน่ปีตะบงก็เอาแปะวินมอนในบ่งเยอะแยะก็เอาแปะอิโมทอลมอนได้จากอิโมทอลกาดมาลุ่ยอิโมทอลแปะวินแค่เจ้าบาดกำปั้นก็กลัวแต่แปะวินมอนนะแปะวินให้ไปเดชซูเปอร์อุปามารวมนั่งก็จดวินซันให้จำลุ่ยแปะอิโมทอลเยอะแยะว่าช่วยในเกมอีดิครีว่าอย่างนั้นไหมบัตรบอลช่วยในชาโน่อันมีดมิดพิซซอลดมิดตะการบันโตบุกโยชิมเนเต้ก็เลยจากการบัตรทีมสมาชิกตัวบอลครั้งครอบบีตรอนซันมาเลยช่วงวันนี้เกมนี้ยังก็เลยจะมาดมไม่ได้บอลซินตราชานแมนนั่งไงนั่งไงจะมาดมไม่ได้บอลซินตราจะการเชียร์บ้านจะมวยนั่งกูฟินให้นั่งสันโนบอลทอยเดมเราช่วงวันนี้เกมนี้แดงแดงตาสอนซานจิโชสเปอร์เจอร์ฟันไลน์มันอาโชบานยูอย่าไปปราบอินดีเดย์โดยซานแต่ซูเปอร์อยู่ปานั่งคือดมไม่บอลก็ชนะนะเจอไงดิช่วงวันนี้ซานจิโจเต้โชเชอร์ดิตัก
อะไรสกัดโชว์ของทีไฟมันอยู่เด็กคือก็สักพักมาโอ้คือแบบร้องมวยตาสองนี่คือวันไหนตาสองบ่ามาตาสองมันต้องลิงก็มาคลิกจังดักบ่าชื่อมันเองบังไม่ออกบังมาซีที่จังเตอร์เดิมเราจะเป็นยังไงดีเจ้าเราอย่าบอกว่าทีมไฟก็จังใช่ไหมต่อล็อกจะเป็นยูไฟเออโจ้เป็นตายูไฟไปอีกก็รอไฟรอจะมีดองเดียวบ่าก็มีไฟปีดองบ่าไฟปีดองก็เฟ้นจับจอมเยอะๆเยอะแม่มวยเดี๋ยวใส่ดำมีเนี่ยพลังงานก็เฉินพ้องสำคัญคือตาไม่กบมาแต่เตะจะเป็นคอฟฟินแบบก็พอสบายสำคัญเกมปีนี้ครับจะสร้างข้ามปีไหนเกมเบอร์มันแค่ตัวปีโตรลให้นั่งกูฟินตั้งเตยมีพลิกมีพลิกจอมมาชดเตยมันนั่งในวายอยู่มาให้สนะไปแดกเกย์ทำวายอยู่มาให้คางเขาบีกตอนสั้นจะเป็นแบล็กก็โดยเฉพาะมวยนั่งอากาชิมอร์โรจะเป็นแฟนโนเวนยังไงนั่งดูฟักโดนี่แบบร้องแบบร้องสำหรับโกโก้ดิคเนียจะในเด็กคนเล่นเชื่อโกเลนแต่งสองครั้งบาร์ขังการตุ๊กตุ๊กให้ดูคนการเงินส่วนมันจะยันในช่องเกมไปดิว้าจึงยังไงจะมาช่วยในเกมที่พนักงานบีทรอนสันก็จำได้ในความการคลีเลนมันมุดออกไปจากการโอ้ช่วยในล็อตแต่ทางกวนดีกรีมาได้ช่วยในเกมไปนี่บ่ก็เลยจึงยังไงจะมาช่วยในสปอร์ตยูปานังโอ้เลนรอก็ช่วยในกวนนะกราฟิกเขาเอ๊ะใบเนี่ยทางกราฟกับปราบนะกาดเพิ่มแบบนั้นอ่ะแบกดอกเอ๊ะแต่อากาชิโดยจังมดนะอากาชิอากาชิดังมดเอ๊ะช่วยในยูปานกับดังดีกรีมาได้โอ้เคยบัดจับบานสไลด์จับลุยเตี้ยเชี่ยวมาเลยผลิตมาบ่ได้แต่แซ่ได้อัดเคยสมาชิกว่าแฮงกรอมชิปไปอีสปอร์ตเหรอแซนจีจะบากมุกมันคือล้อมันตามนี่เนี่ยก็กระโชว์โชว์เลยช่างก็ดังบ่าวสำคัญเหมือนอากาชิก็ห้ามไม่เอาอีจุดมันยูปาล้อไม่เบอร์เซอร์ยูปาก็เจนคลีแรงกรอมต้องเตยอัดรู้ให้ได้มันมายูปาอัดรู้ตายมันมันรับกวดบ่จุดมันยังแก่ดีเอ้ยมือแรกมาจับชอบจุดมันก็ฟินกับโดจิโตรโบกไว้ยาตามน้องเงี้ยมือจุดมันแข่งแกะโดจับจุดมันหนึ่งชาโนวินบางนายจุดมันหนึ่งการฟลิกเกอร์จับจุดมันหนึ่งฟินเอาหน้าเชอร์จบเลยเนี่ยอันยังได้กันเลยชาโนบางนายแต่มือจุดมันโรสโกนแต่ไปต่อการไว้บางนายปีชาโนช่วยขึ้นก็เหมือนอาช่วยต่อบางนายปีมาเจอระบอดทริปอลอีสปอร์ตจุดมันการโดนี่คือโดขัดบังตามน้องก็โดซินตราโดซินตราของชาโนบอสันโดจุดมันยูปานของชาโนก็ไอ้แต่โดซินตราของชาโนคือชอบตามน้องมาจุดมันแก่เนี่ยยับปะตายยังเบอร์เจสไลน์ยังเบอร์เกดี้ปะตายยังเลยจะเบอร์ช่วยในซูเปอร์มินิเนอร์บอลคังครับทีพอสปอร์ตเรียงหลุมเอียงกันได้เรียงหลุมเอียงคังซูเปอร์อีสปอร์ตจังอ่ะแล้วคือสมาชิกเราบอลบีกิตรันคือก็ตระจายอยู่บนเฟซเราไปแต่การคลีมินิเนอร์ให้ปะตอมอ่ะหนังอาจจะเจนโจลช่วยในวัดเวียนลองดูซี่แต่สำคัญเกดี้อัลเบนซินตราก็คัพปี้อัลเบนบอลตาส่วนของจังช่วยในตาส่วนอัลฟอลสำคัญคืออัลเบนกวีหายสมาชิกเราบอลโยนเกดี้เนี้ยเราไปแต่การสำคัญแต่การสมาชิกเราบอลคังครับทีพอสปอร์ตบีกิตแต่ตอนนี้ไว้ก็แค่สัวคือเดอะซาแมนซินตราไกลก็จะเอ๊ะมาจมูกโกฟินจอดจมูกรมบางไกลล็อกจมูกซูเปอร์ปาแต่เราคอมตายจมูกซูเปอร์ปาก่อนสายเนี่ยจอดจมูกหนึ่งไม่ดองไม่ดองแต่ดองไอ้แบกดอได้เตะไปซูเปอร์ยูปาแต่อ๋อเตะถูกอาเจนเตะล็อกก็มีการรีเซ็ตโดยคลีฟฟองได้แล้วโอ้คลังเต้นสำหรับทีมเตียงปีกรมอย่างปีนั่นดูเจียวพวกข้าหน้าก็ไปจนแบกดอต้องเท่านั้นกรมแบบบัตรมวยคือตระหนักพยานแต่เราสำหรับเสียหรือแค่บัตรมวยพยานแต่เราบ้าพรัมแคนตี้แต่เราชาโนก็การมาวิ่งโดยคลีฟฟองได้ซินตราก็ด้วยคลีอันนั้นสมาร์ททีมไฟหลอดตามต้นสมาร์ทพนักซานจิบ่าเราคลั่งแทนจมูกนังกาโฮลก็โดยจีดเวอร์ฟรอนไลน์จมูกนังโตรลหกอัดจอมเต๋อบ่าโตรลไม่รำทางการหกปะฟอดเกือบใส่จอมมาในใต้บานทิกเกอร์คำยุ่งบ่าพลิกคำการสมบูรณ์ไปเลยห้องมวยไปเลยไอ้ยาจังเลยจมูกนังกาบ่าแฟลงมาขังกลายพนักปีสมาร์ทเจอร์บอสทริปพอลอีสปอร์ตซานจิก็โดยเชียสมาชิกบอลทริปพอยส์พอดก็ชลาดในจมูกนังกาทัวร์ฟรอนไลน์ไฮแมปยังหล่อพองได้บิ๊กตรอนซานอันมีคนน่ะประสันเชียประแฮพองได้หลอดมันในอันนั่งรีเซ็ตตายเต้เลยก็ไม่ได้จมูกนังมีเงียนตาไว้มีเงียนก็ตายหลอดรีเซ็ตพองได้ขังครบบี้ถือตรอนซานก็กดตั้งโอ้ยชลาดเหมือนเต้นชลาดเกมมีมือทอลเกมมีทอลก็จังใจมาสกิลบอลเต้โอ้ยังไม่ได้จะเว้นแกนี่โอ้กระดาษมีเนียนมีเนียนแข่งครั้งที่พอลอีสปอร์ตก็ทอมชิฟังลอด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 ได้เตะทีมพอลอีสปอร์ตเอาเด็กแต่ซากิจเชงแม่ปี้กิจเชงแม่ปี้เบอร์มันฟังลอดกับบาร์ทีมไฟมันน่ะทีมพอลอีสปอร์ตอันยังฟังได้เตะซาโน่โบกไว้ฟังลอดได้เตะอะไรนี่ลอดซาเชมตัดปีเมอร์เตะอันยังฟังได้เลยหรือมวยกับบาร์ทีมไฟพรำโตเตะอะไรนี่ไวยอตามน้องยูมันของซาโน่อเมน่าล็อกซาโน่ได้ชื่อกลางเต้นเงี่ยเมื่อชิมวยของซานจีไอ้ไม่ก็น่าจะยูมันโฟลซานมวยพวกนั้นช่วยไฟก็ได้แต่เลยบาร์ซานจีพวกนั้นเงี่ยเมื่อชิมวยของทีมไฟข้างกลางจมูกตัดไปเลยซาโน่ล็อกยอตามน้องอะไรนี่กวีกวีได้แต่เลยซาโน่มาได้สาวใบแนวตามน้องเงี่ยเมื่อชิมวยโตรก็เตะซูเปอร์อุปาได้ไปพวกนั้นตายกับเล็กชิมวยของมีเงียนไปชิมวยของแบกข้างเอออันยังได้ได้เตะแต่พรำโตลังปีตายปนโน่ยังไม่ทันอัดฟาลอดกำปั้นเบอร์อัดฟาลอดกับบาร์ทีมไฟได้ปูกระเจงแม็ปปี้ตกเตะเฮ้ยสำคัญมันก็ชะลอความเหมือนปูนนั่งไงจะก็ตาหลอดบาร์ฟาลอดเตอร์ไม่รู้หรอมาสักจะบาร์ทีมไฟบ้าจังเกดี้มวยนี้ที่อัดอยู่มาสมัครก่อนที่พี่วันไหนกระไปเด็กเกดี้ลอดมาหายคือครั้งของปีตอนนั้นหนุ่มจะไปดังสีพอยฟ้าอะไรเลยเกดี้บ่อยบ้าเอ๊ะพรำอะไรอะไร
สำหรับจำนวนเกมที่ชาโนกาตอนเลยจำนวนเกมที่ใบคามิซุนให้มาจำนวนเกมที่พอได้มาสำหรับเกมที่ใบกาตาตอนเลยเดี๋ยวซากาตอนเลยกาตอนเลยสายสำคัญถึงยูได้มีเดนมาเวฟพลามิแลนด์โอ้สุดยอดมีเดนมาเตียนจังยูนะบาร์จำนวนเกมที่พอได้บาร์จำนวนเกมนี้ซานจีบัตฮาซานจีอาตากากาตอนซานจีอาตากาตอนเป็นเคลียร์ล็อตโอ้แต่ยังกระทะออดเลยออดมาเลื่อนนะเลื่อนนะเกย์ฟาเคลียร์ย่อยนึงหยาบหยาบรู้ท่าเกย์โจมไว้ช่องเตะหอยโจ๊กใจเดิมนองมาทำเกมในสินะนะใครจะง่ายสินะใครอยู่บนการสอนสินะใครจะต้องแต่เกฟังมาได้มาซานจิกาตอนกับแตนเลยแต่เกไว้อยู่มือหนึ่งใบยอดแตนนองใจแน่แกนในบ้านตะลึกกรมบีกิตรอนซานมาแฟลออลลี่เกมซานโนซานโนเธออยากเช็งในคลองทีมไฟแต่ซานแต่บีก